저널리즘 토크쇼 제2 첫 방송 함께 보고 계십니다. 지난달 말이었습니다. 청와대가 이례적으로 특정 언론사를 공개적으로 비판을 했습니다. 북미 정상회담을 앞두고 북미 회담에 악영향을 줄 수 있는 보도에 단호하게 대처하겠다는 입장을 밝힌 건데요. 청와대는 특정 언론사가 특정한 의도를 가지고 기사를 쓰고 있다고 보고 적극 대응에 나섰습니다. 이 사안에 대해서 게스트 한 분 더 모시고 이야기 나눠보도록 하겠습니다. 자유한국당 강효상 의원 자리해 주셨습니다. 어서 오십시오. 네, 안녕하세요. 네. 반갑습니다. 강효상입니다. 네, 조선일보 편집국장 출신 맞습니까? 네, 맞습니다. 네네. 네. 편집국장 하시고 조금 있다가 바로 비례대표 의원이 되신 거예요? 예, 한 5, 6개월 있다가 비례대표로 국회에 들어왔습니다. 그래도 되나요? 언론인에서 바로 어떻게 보면. 그 언론인도 그 직업 선택의 자유가 있죠. 예, 그리고 뭐 많은 분들이 과거에 그렇게 해왔고요. 그리고 언론인이 또 국회에 들어와서 할 일이 저는 많다고 봅니다. 여러 가지 방송 문제나 언론 문제도 많이 하고요. 예. 그러니까 네. 편집국장이 마지막 직책이셨던 거예요? 조선일보 그 뒤에 조금 논설위원을 한 하시다가 5, 6개월 하셨구나. 정도 있었습니다. 네. 네. 이번에 청와대 대응을 보시면서 하실 말씀도 또 많으실 것 같아서 모셨습니다. 네. 먼저 청와대가 문제 삼은 기사는 세 가지였습니다. 한미 정상회담이 끝난 날 국정원 팀이 평양으로 달려갔다는 보도. 두 번째는 풍계리 갱도를 폭파하지 않았다는 보도. 세 번째는 북한이 미국 언론에 풍계리 폭파 취재비로 $10,000를 요구했다는 보도. 이렇게 세 가지였습니다. 풍계리 폭파 안 했다는 보도는 이미 오보로 판명이 났고 TV조선이 10분 만에 온라인 속보를 삭제했고 다음 날 공식 사과문을 올렸습니다. 논란의 여지가 있는 건 나머지 두 보도인데요. 청와대는 나머지 보도들 역시 오보라고 단정을 지은 상태입니다. 국정원 2차장이 대통령 방미 기간 평양을 비밀리에 방문해서 북한 고위급과 면담했다는 기사부터 좀 짚어보도록 하겠습니다. 어떻게 보십니까, 기사? 글쎄 저는 뭐 그럴 수가 없을 것 같아요. 대통령이 미국 가셨는데 국정원 2차장이 자리를 안 지킨다는 것도 이상하고 미국에 가서 뭔가 담판을 지어야 되는 상황인데 평양에 급히 갈 일은 뭐가 있을까도 사실은 배경 취재나 이런 것들이 전혀 없었고 그냥 단순히 국정원 2차장이 평양 가가지고 무슨 특별한 밀명을 띠고 특사 역할을 하는 것처럼 그냥 분위기만 흘리는 기사였는데 이거는 진짜로 면밀하게 취재를 해서 남북관계나 또 국익에 저해가 되지 않는 보도를 하셨어야 맞다고 생각하는데 저로서는 잘 이해가 안 갔습니다. 예. 기자 출신 입장에서 말씀을 좀 해주신다면요. 예. 네, 우선 저는 청와대가 특정 언론의 오보에 대해서 이렇게 논평을 낸 자체는 굉장히 이례적이라고 봅니다. 그런 기억도 별로 없고요. 과거에 우리 세월호 때 큰 대형 오보가 있었지 않습니까? 네. 뭐 전원 구조됐다. 뭐 그런 오보가 있고 오늘 하루에도 정말 수십 건의 오보가 인터넷상에 그런 오보 내지 오보성 기사, 뭐 가짜 뉴스 심지어 이런 보도들이 많은데도 불구하고 청와대가 그런 이제 몇 가지 세 가지 기사를 지적했는데요. 우선 우리 정 앵커님 말씀대로 인터넷상에 잠깐 10분 떴던 거는 사실 방송에 나간 것도 아닙니다. 근데 그날은 사실 트럼프 대통령이 북미 정상회담을 취소한다 그래서 아주 방송이 그때 난리가 났던 날입니다. 그래서 아마 정신없던 와중에 그런 실수가 있어서 바로 사과를 했고 저는 그것은 큰 문제가 안 된다고 보고요. 또 이제 저는 뭐 TV조선이나 조선일보를 대변한 이런 사람은 아닙니다. 그렇죠. 이제 예. 조선일보의 그 반박문, 네. 청와대 대변인의 그 논평에 대한 조선일보 기자의 그 반박문을 봤습니다. 복수의 취재원으로부터 크로스 체크가 된 기사다. 그리고 만약 그것이 오보로 판명이 되면 바로 정정하고 사과할 용의가 있다. 이렇게 분명히 그 밝혔습니다. 언론이 오보를 할 수 있습니다. 그러나 이제 물론 악이나 뭐 체크를 했느냐 이런 것은 따져봐야 되겠지만 이제 또 하나 이제 그 $10,000 그 문제가 있는데요. 제가 이제 먼저 청와대 논평에 대해서 이례적이고 그것이 왜 문제냐고 하면은 청와대는 어떤 제3의 기관이 아니고 늘 언론에 정보도 주고 또 비판도 받는 굉장히 그런 그 어떻게 보면 경쟁 관계에 있는 기관입니다. 그리고
오보다 아니다 이렇게 판단하는 기관은 사법부고 혹은 방심이고 그렇죠. 준사법기관인 이런 곳에서 이제 결정을 하는 것이고 정부기관이 국정원이 오보다 하면 방심이나 언론중재위에 오보라고 그것을 강하게 어필하고 법적인 절차에 돌입을 하면 되는 겁니다. 그런데 청와대가 가장 최고 권력기관이고 가장 정치적인 기관인 청와대가 이것을 오보를 문제 삼는 것은 저는 옳지 않은 적절치 않았다. 저는 그렇게 보고요. 또 $10,000 수수건도 제가 TV조선 입장문을 보니까 이미 그 녹취록이나 이메일도 다 확보가 됐고 충분히 근거가 있는 보도다 이렇게 밝혔습니다. 그래서 저는 이 기사들이 어떤 악의가 있었다고 보기 어렵고요. 그리고 잘못 오보라면 이것은 어떤 사법적인 혹은 준사법적인 또 행정적인 절차를 거쳐서 그것을 결론을 내고 거기에 대한 책임을 물으면 되지 청와대가 나설 일은 아니다. 저는 그렇게 봅니다. 저는 이번 사건의 특징이라고 할 수 있는 게 의원님 말씀처럼 청와대가 직접 나서서 오보를 지적한 게 이례적이긴 하죠. 근데 왜 하필 오보가 이 민감한 시기에 대북 문제와 관련해서 집중됐는가 하는 문제가 하나 있고 또 하나는 지금 $10,000 문제 자꾸 언급하셨는데 이 부분은 거기 실제로 간 기자들이 그런 사실 없다. 실제로 우리가 낸 돈은 한 100여 달러, $1,000 언저리 이렇게 얘기까지 했는데 그거를 나는 어쨌거나 이메일 하나 받은 게 있으니 오보 아니다. 이렇게 얘기하는 게 언론으로서 맞는 건가요? 편집국장 계셨을 때 그렇게 크로스 체킹이 되면은 빼셨을 것 같은데 저는 기사를. 제 경험상에는 이런 경우도 있습니다. 제가 과거 사회부장 때 BBK 사건하고 그다음에 도곡동 땅 문제를 그때 보도를 했는데 상당히 이 MB 것으로 추정된다 그런 네. 기사였는데 그 당시는 그게 오보였습니다. 그런데 나중에 요즘 이제 수사 결과가 나오면 그것이 상당히 근거가 있는 것으로 나오지 않습니까? 네. 그러니까 오보라는 것이 나중에 몇 년 뒤에 사실로 밝혀질 수도 있는 겁니다. 근데 물론 이제 만불 같은 경우는 돈이 안 갔기 때문에 금방 오보다라고 볼 수도 있죠. 그렇죠. 그 말씀은 일리가 있지만 그러나 이것이 보도가 됨으로써 북한 당국이 철회했을 수도 있는 겁니다. 그러니까 여러 가지 가능성이 있는 것이고 그 당시에 철회했다고 보시는 건 아닙니다. 그러니까 그런 근거가 있는 것을 가질 때는 일단 기자로서는 네. 보도를 그러니까 최종적인 책임까지 질 수는 없는 것이고 그런 얘기가 북한 당국의 어떤 누구로부터 그런 얘기가 왔다면 그리고 또 커뮤니케이션이 잘못됐을 수도 있는 거 아닙니까? 이제 그런 것을 물론 TV조선이 꼼꼼히 못 챙긴 만약 이제 오보라고 밝혀졌다면 그런 책임은 물을 수 있지만 이것을 무슨 어떤 굉장히 악의적인 보도다. 지금 중차대한 시기라고 하시지만 이럴 때일수록 사실 오보가 많이 나오는 때입니다. 아까도 제가 말씀드렸지만 세월호라는 이런 큰 사건이 나지 않습니까? 지금 이따가 얘기가 나왔지만 한겨레 신문은 지금 이 중차된 시기에 오보를 큰 오보만 해도 세 차례 냈습니다. 우선 평양에서 북미 회담이 열린다라는 것을 일면 톱으로 보도를 했습니다. 열린다고 했나요? 열린다. 유력. 유력. 그런데 그 전날 이미 싱가포르라는 게 거의 다 퍼졌습니다. 한번 보시면 알겠는데요. 그래서 모든 신문이 다 싱가포르로 썼는데 유독 한겨레 신문만 평양으로 보도했습니다. 일면 톱으로 큰 오보입니다. 이거 사과도 했고요. 이건 언론사에 굉장히 이게 기록적인 일면 톱 오보는 그러니까 또 하나는 사과했는데 왜 여기는 사과를 못 하는 거죠? $10,000는? 이거는 오보라고 보이지 않는다는 그건 거죠. 오보가 아니라는 거잖아요. 계속 지금 그 입장. 아니 그러니까 그걸 청와대가 주장할 일은 아니죠. 그거는 언론중재위나 방송심의에 신청을 해서 판명이 되겠죠. 아니 예를 들어서 저를 갖다가 도둑놈이라고 보도를 하면 제가 그 자리에서 아니라고 얘기를 해야지 그거를 대법원 판결 날 때까지 기다려야 되는 게 맞는 그런데 겁니까? 최 변호사님께서 한 가지 착각하실 것은 이 문제는 $10,000 수수의 주체는 북한 당국이고 그렇죠. 돈을 내는 사람은 언론인입니다. 청와대가 나설 일이 아니죠. 청와대는 제3자 아닙니까? 그럼 북한 당국에서 이 오보다 우리가 돈을 요구한 적이 없다. 이렇게 해명을 하고 그렇게 해서 그게 아니라면 보도를 하고 또 언론인들이 야 그런 적 없다 해서 그 속보로 이렇게 처리를 하면 되는 일이지 왜 청와대가 그걸 나서냐 이거죠. 청와대가 청와대는 대북 협상의 주체였잖아요. 그리고 청와대 입장에서 제가 시민의 입장에서 볼 때도 사실은 이게 좀 지나치다고 생각을 했던 게 현성월 씨 총살당했다고 그래놓고 돌아다녔는데 서울의 시내에서 그것도 여전히 지금 떠 있거든요. 자료화면으로. 그러니까 이거는 조금
너무 의도가 있는 거고 청와대 표현 중에 저는 사실은 어느 정도 공감할 수 있었던 부분이 어렵게 살얼음판을 걸어가고 있으니 제발 잡은 발목을 좀 놓아주십시오. 이게 호소지 압력인가요? 그렇게 되면? 그 압력 문제는 조금 이따 다시 제가 네. 얘기하는데 청와대가 무슨 얘기를 썼냐면 앞으로는 단호하게 대처할 수밖에 없다. 네. 이런 표현이 있습니다. 이것은 굉장히 최고 권력 기관으로서 부적절한 표현입니다. 청와대는요, 종편 재승인권도 갖고 있고 검찰 수사권도 갖고 있고 세무조사 대기업 언론사를 옥죄할 수 있는 세무조사권도 갖고 있고 이 신문 유통 질서를 어지럽힐 때 칼을 들이미는 공정거래 조사권도 갖고 있습니다. 이런 막강한 권력 기관에서 앞으로 너희들 내가 단호히 대처할 거야. 굉장히 겁을 먹을 수밖에 없는 상황입니다. 그래서 이것은 우리 언론과 정부의 관계에서도 굉장히 아름답지 못한 사건이었다 저는 그렇게 보고요. 네. 그러니까 다시 말씀드리지만 북한 당국이 예를 들어서 그것이 오보라면 TV조선을 비난하고 언론인들이 그것을 문제를 삼아요. 이번에 북한이요. 그 돈 수수 문제를 가지고 굉장히 이게 그 북한을 치사하게 만든 거 아니냐 하지만 지금 싱가포르 날아갈 때 거기 돈이 100억이 더 들었는데요. 북한이 돈을 한 푼도 안 냈습니다. 이건 협찬 회담을 한 거예요. 비행기도 중국 비행기를 빌려서 갔습니다. 북한은 자기들 돈은 내지 않고 모든 나라로부터 과거에 북한에서 언론 취재하거나 방북할 때 돈을 요구한 사례가 많았습니다. 그런 차원에서 이번에 그런 선입견을 갖고 혹시 잘못 보도할 수는 있지만 이것이 어떻게 악의적인 보도고 이것이 나쁜 보도고 청와대가 나서서 그것을 해명하고 오보라고 얘기하는 것에 대해서는 저는 언론인 상식으로 도저히 저는 있을 수 없는 일이다 이렇게 의원님 생각합니다. 혹시 지금 우시는 건 아니죠? 굉장히 울먹거리시는데. 대변인 제가 언론사 대변인 아니니까요. 제가 원래 객관적인 약간 이렇게 울먹이는 울먹이시네. 스타일입니다. 울먹이시네. 호소할 때. 가슴이 너무 아팠어요. 근데 제가 진짜 궁금해서 여쭤보는데 화는 내지 마시고. 네, 진짜 궁금해서 여쭤보는 화는 안 냅니다. 의원님이나 조선일보는 한반도 평화 오는 게 좀 싫죠? 아니 진짜 내가 궁금해서 물어보는 거예요. 다른 의도는 없습니다. 저희가 제가 조선일보 편집국장 때 네. 통일재단이라는 걸 만들었습니다. 네. 통일이 됐을 때 우리 시민들이 십시일반으로 돈을 내서 지금 한 2천억이 거뒀을 겁니다. 그렇죠. 북한 주민들에게 인도적인 지원을 하고 또 북한 탈북자들이나 북한 주민이 나중에 어떤 우리 남한 수준의 교육과 생활 환경 여러 가지 이런 것을 교육시키고 지원하기 위한 그 돈을 지금 2천억이나 쌓아놓고 있습니다. 그런 조선일보한테 평화를 원치 않느냐? 그것은 굉장히 모욕적인 얘기죠. 그럼 자꾸 고춧가루 아니 뿌리지 그런 마세요, 말씀을 그러면. 고춧가루 뿌린 적 없습니다. 없습니다. 예. 그런 사업을 지향하고 평화 통일을 지향하는 언론사 입장에서라면 더더욱 이런 보도가 예를 들어서 풍계리 갱도를 폭파하겠다고 국제사회에 약속을 했는데 연막탄 피운 거다라고 보도를 그것은 한다거나 아까도 이게 말씀드렸지만 네, 이건 실수라고 네. 얘기했고 나머지 두 사안에는 근거가 있다고 실수라고 보고 있는 얘기했고 거잖아요, 계속. 바로 방송에도 나간 거 아닙니다. 인터넷 자막에 10분 정도 떴다가 없어진 건데요. 자, 그러면 조선일보를 자꾸 얘기를 이제 주제가 되니까 조선일보 얘기를 하시는데 자, 한겨레 두 번째 오보가 뭐냐면은 네. 2차 남북 정상 직전에 그러니까 이제 2차 남북 정상이 이루어졌는데 한겨레가 어떤 보도를 했냐면은 남북 정상이 한 라인으로 통화하다가 2차 회담을 직행했다. 굉장히 무슨 돌발적이고 즉흥적인 2차 회담이 이루어진 것처럼 보도가 됐습니다. 청와대가 아니라고 부인했죠. 네. 그 전날 김정은 측에서 제안이 요청했다. 있었고 네. 아주 제대로 절차를 밟아서 이루어졌다. 이런 보도를 했습니다. 저는 이것도 한겨레 신문이 고춧가루를 뿌린다든지 평화를 원치 않아서 했다고는 안 봅니다. 이거는 단순 실수라고 봅니다. 그리고 또 이거야말로 정말 저는 참 이 오보 중에 악성 오보라고 보는데 한겨레 신문에 2018년 2월 1일에 사설에서 뭐라고 썼냐면 매튜 포틴저 백악관 NSC의 아시아 담당 선임 보좌관이 제한적 대북 타격이 중간 선거에 도움이 될 수 있다라는 취지의 발언을 했다고 썼습니다. 그런데 여기에 대해서 샌더스 백악관 대변인이 뭐라 그랬냐면은 포틴저는 그런 발언을 한 적이 없다라고 부인했고
브루스 클링러라고 헤리티지 재단 그 선임 연구원이 있습니다. 그 CIA 출신의 아주 대북 전문가인데 그것은 거짓 보도이며 한겨레를 엉터리로 비추게 한다. 이렇게 얘기했습니다. 이것은 굉장히 거꾸로 보면 마치 미국이 북한을 때리려는 전쟁 광인 것처럼 전쟁을 몰아가는 것처럼 그것도 중간 선거에 이용하기 위해서 이것은 미국을 굉장히 나쁘게 이미지를 줄 수 있는 그런 보도입니다. 이런 거에 대해서 저는 한겨레가 사과했다는 얘기를 들어본 적이 없고요. 그러니까 미국 백악관 대변인이 오보를 지적하고 정정을 요구하는 거는 압력이 아니고 한국 청와대 대변인이 얘기하면 압력이 되는 이유는 뭔가요? 그거는 저 변호사님 말씀이 틀린 게 포틴저는 백악관 직원입니다. 네. 백악관 직원이기 때문에 백악관 직원이 그런 말을 한 적이 없다라고 얘기하는 것은 너무나 당연한 네, 거죠. 저기 정준희 교수 얘기 한번 들어보죠. 두 분 저는 객관적으로. 오히려 네. 이제 그 반대 질문을 하고 싶은 게 이게 언론 탄압이라고 생각하세요? 또는 언론 자유의 어떤 침해라고 생각하세요? 아니면 좀 이례적이라서 뭔가 좀 유감이 좀 생기는 정도의 수준이라고 생각을 하세요? 그러니까 언론 탄압이라고 말한다면 예. 과거에 김대중 정권 때 신문사 사주들을 대거 세무조사로 다 구속을 시켰습니다. 뭐 그 정도 수준이면 언론 탄압이다 이렇게 볼 수 있겠죠. 과거에 또 50 때 언론인들을 해직시키고. 해직시키고 지금 이 건에 대해서는 조금 말씀 들어보죠. 그리고 또 어떤 안기부에 끌고 가서 네. 뭐 고문을 한다든지 이런 것은 언론 탄압임에 불명합니다. 또 네. 뭐 방송 허가를 뭐 취소, 닉슨이 그렇게 협박했듯이 한다든지 그런 거는 언론 탄압이다 이렇게 볼 수 있는데 아까도 말씀드렸지만 청와대는 지금 최고 국가 권력 기관입니다. 종편 재승인권, 세무조사권, 검찰 수사권, 공정거래 조사권을 다 동원할 수 있는 권력 기관에서 이렇게 얘기하는 것은 언론 탄압, 그러니까 자유를 침해하고 언론 자유를 굉장히 위축시킬 수 있는 그 신문사도 기업 아닙니까? 기업에서 그 영업하는 사람들로서는 굉장히 심리적 압박을 느끼는 거죠. 그러니까 이런 것은 저는 그러니까 적절하지 못하고 바람직하지 못한 것이다. 그렇게 비칠 소지가 분명히 있다. 언론 자유를 침해할 수 있는 소지가 다분하다. 저는 그렇게 봅니다. 그러니까 제 생각을 이제 말씀을 드리면, 그러니까 저도 이게 이례적인 거고 되도록이면 이제 국가기관들은 언론에 대해서 직접적인 어떤 언급들은 안 하는 게 좀 좋다라고 생각을 합니다. 쓸데없는 논란을 방지하기 위해서는. 그럼에도 불구하고 원칙적으로 청와대가 언론에 대해서라든가 자신의 견해를 밝힐 수 없다라고는 얘기할 수 없고 그것이 이제 자유의 침해의 문제라든가 상당한 탄압까지는 아니지만 위협을 느낀다라고 하는 건 상당히 또 주관의 영역으로 이제 가버린단 말이죠. 근데 이게 객관의 수준에서 실질적으로 자유의 침해다라고 명백히 짚어서 이야기할 수 있는 부분들은 사실은 전 없다고 느끼거든요. 그래서 이례적이고 사실은 되도록이면 안 그러는 것이 좋은 상황이나 청와대 스스로 이 문제에 대해서 문제를 짚을 수 없냐 아니다라는 것과 그다음에 그것의 결과가 자유의 침해로 이어지느냐 또한 이 역시 현재 수준에서는 아니다라고 뿐 얘기할 수 없을 것 같은데요. 저는 거기에 동의하지 않습니다. 그러니까 청와대도 논조에 관해서 입장에 관해서 조선일보나 뭐 한겨레나 우리는 누가 질문을 했을 때 뭐 기자회견도 하지 않습니까? 이제 이런 논조나 이런 주장에 대해서 어떻게 생각하느냐, 조선일보 주장에 대해서 어떻게 생각하느냐. 우리는 그렇게 동의하지 않는다. 그것은 오히려 평화 무드에 저해하는 기사라고 생각한다. 이렇게 얘기하는 것은 너무나 저는 자연스럽다고 생각합니다. 그런데 아까도 얘기했지만 이례적으로 오보를 3개를 들었습니다. 그랬는데 저는 거기에 상당히 그 숨은 독소가 있다 이렇게 보는 게 지금 TV조선은 지난번에 재승인을 받을 때 조건부 허가를 받았습니다. 그러니까 1년 안에 법정 제재를 4건을 받으면 재승인 취소 사유에 해당이 됩니다. 그래서 이미 지금 1건이 법정 제재로 지금 올라가 있는 상황이고 지금 이번에 여기가 만약에 2건이 오보로 방송 심의위원회에서 오보로 판명이 돼서 법정 제재를 받게 되면 3건이 되는 거예요. 그러니까 1건만 더 받으면 재승인 취소 사유가 되는 거고 이것은 과거 닉슨이 워터게이트 사건에 워싱턴 포스트가 닉슨을 공격했을 때 바로 방송 허가를 워싱턴 포스트가 갖고 있던 방송 허가권을 위협한 거하고 비슷한 사례로 저는 언론
언론사에 기록이 될 거다. 저는 이렇게 봅니다. 그러니까 상당히 위축되는 효과가 있을 수는 있다고 저도 물론 인정을 하는데요. 그거는 언론 예. 자유를 침해하는 아니죠. 소지가 근데, 있는 거죠. 근데 문제는 예. 뭐냐면 사실은 TV조선이 잘했는데도 잘못된 벌점을 받은 게 아니라 사실은 잘못된 이유들 때문에 벌점을 받은 거잖아요. 그러면 사실은 아니 아직 벌점을 받은 그러니까 거는 이번 건이 아니라 받은 그러니까 건 기존에 아니- 있던 예, 예, 것들이 예, 예. 그러니까 당연히 예를 들면 방통심의위에서 그런 결정들이 나온 이유로 따라서 현재 앞으로의 보도들이 단지 자유를 위축시키는 그런 측면에서가 아니라 정확성이라든가 이제 사실 확인의 의무라든가 이런 것들을 지켜 나가려고 노력하는 것은 전 당연하다고 생각을 하거든요. 근데 그거를 위축이라고 얘기를 하시면 그거는 약간은 좀 상황이 좀 다른 문제인 것 같은데요. 위축이 되는 것은 그것은 예. TV조선에 물어보셔야지 우리 최 교수님께서 위축이 안 된다 그렇게 말씀하시는 건 아닙니다. 그거는 바람직하지 않죠. 왜냐? 위축이 되고 안 되고는 주관적인 거 아닙니까? 그러니까 본인들이 TV조선 기자들이 위축이 된다. 그러면 위축이 되는 겁니다. 그리고 아니 자신 있으면 당연히 제대로 된 보도를 해야죠. 자, 예. 지금 그리고 청와대는 방통심의나 이런 데서 문제가 방송- 생기면 그거는 그 문제가 생긴 것들은 심의의 어떤 결과로 받아들여야 되는 거잖아요. 오보에 대해서 법정 제재를 하는 건 당연합니다. 그건 어떤 뭐 종편이든 뭐 지상파든 다 마찬가지인데, 자 지금 청와대는 우리나라 국가 최고 권력 기관입니다. 그런데 이렇게 우리가 왜 청와대 과거에 이제 뭐 박근혜 정권 때도 그랬고 뭐 문재인 정권 때도 그랬고 언론이나 이제 저희 야당들이 이제 비판할 때 보면 어떤 뭐 드루킹도 그렇지만 먼저 이제 얘기를 합니다. 이건 나는 무죄야. 나는 깨끗해. 뭐 이렇게 얘기하지 않습니까? 지난번에 누굽니까? 그 민정수석, 조국 민정수석이 마치 뭐 몇 차례 재산 문제나 이제 그 검증 문제에서 됐던 사람, 우리가 알아보니까 다 괜찮아. 이렇게 얘기했는데 그것은 민정수석이나 청와대가 할 얘기가 아니죠. 그것은 사법기관이 할 얘기입니다. 우리가 법적으로 이게 위법이다 아니다라는 걸 판단하는 것은 논의가 청와대가 좀 너무 넓어지는 청와대가 들어왔다는 게 자, 청와대가 청와대에서 그것을 대응을 얘기하는 것은 했다는 게. 부적절하고 그 예. 자격이 없는 그 발언할 자격이 없는 기관입니다. 그 아까 그쪽으로 다시 돌아가서 제가 말씀드리는 거는 청와대가 그렇게 이게 오보다라고 규정을 해버리면 단정지어서 얘기하면. 방송심의위원회라는 곳이 영향을 받을 수밖에 없다는 거죠. 지금 그렇지 않아도 지금 뭐 촛불이다 해서 지금 굉장히 심리적으로 이런 그 군중 심리 때문에 압박을 받고 있는데 청와대에서 그렇게 얘기를 해버리면 방송심의위원회에서 아니야 이거 오보 아니야 이렇게 하기가 굉장히 어렵다는 이제 시대가 겁니다. 바뀌어서 아닐 겁니다. 근데 그럴 개연성이 있다는 그걸 거랑 한번 지켜봅시다. 그런 네네네. 결과가 나는 그래서 거랑은 굉장히 저는요, 다른 문제잖아요. 지금 뭐 MBC 문제도 있고 그런데 저도 방송 지금 KBS, MBC 문제도 저는 참 안타깝게 언론인으로 보고 있는데 과거에 지난 MBC 사건이 있었을 때도 많은 그 기자들이 바른 말을 하고 권력에 반대한다는 이유로 해직됐죠. 해직됐습니다. 네. 해직되고 상당히 불이익을 받았습니다. 그거는 언론 탄압인가요? 예. 그때는 확실히? 잘못된 거죠. 네. 예. 그러니까 언론 탄압의 예로 아까 해직 잘못- 기자를 예. 드셨으니까. 네. 잘못된 거죠. 그다음에 그때 제 친구들도 많았습니다. 제 같이 경찰 기자를 했던 여러 기자들 지금은 또 많이 또 승진했더라고요. 최근에. 그걸 굉장히 안타까워하고 같이 포금도 하고 위로도 하고 이랬던 친구들입니다. 그래서 저는 문재인 정부가 들어서서 보다 이제 말씀하신 세상이 바뀌셨다 하니까 저는 그런 일이 더 안 일어나야 된다고 생각합니다. 이 얘기가 빗나갔습니다만은 또 해직 사태가 벌어지고 있어요. 그래서 저는 제발 제가 호소하는 것은 이제 민주사회로 이제 우리가 좀 앞으로 나가자. 그래서 과거에 권위주의 정부에서 하던 뭐 청와대에서 뭐 오보다 뭐 이게 평화에 반대하지 마라 이런 것은 다 과거에 이 잘못된 관행들입니다. 우리가 이제는 더 있어서는 안 된다. 최 교수님도 바람직하지는 않다고 말씀하셨죠. 그러니까 사실 확인상처럼 이제 그러니까 바람직하지 않은 것은 이제 더 하면 안 되는 거예요. 일단 이제 더 안 하는 걸로 그렇게 두 사안에 정리를 대해서는 했으면 좋겠습니다. 일단 그 예. 해당 언론사는 오보는 아니다라고 계속 얘기를 그렇죠. 하고 그러니까 있고. 해당 그러니까. 언론사가 오보가 아니다라고 하니까 제가 방통심의위가 더 이상 결정을 여기서 봐야 되는 거죠. 예. 제가 이것이 뭐 사과를 해라 잘못됐다 이렇게 얘기를 할 수가 없는 그럼요. 겁니다. 예. 제가 맞습니다. 디테일한 네, 네. 내용을 모르기 예, 때문에 심의위의 결정을 예, 봐야 예. 되는 거고 청와대도 사실 오버라고 판정을 내는 예, 게 아니잖아요. 의견을 낸 거죠.
근데 청와대가 청와대 의견을 내면 지금 의견은 거기에 굉장히 종속된다고 영향을 받는 말씀하시잖아요. 거죠. 그거는 이제 개연성의 그래서 문제고. 가이드라인을 준다 이런 얘기가 나오는 그러니까 거 개연성의 아닙니까? 문제. 최욱 씨 의견도 좀 바람직하지 않은 들어보죠. 거죠. 예. 청와대가 그런 얘기를 청와대가 하는 이런 것은. 식으로 이제 대응해 갖고 들어오는 거에 그러니까 대해서 국정원이나 국정원 팀이 갔다는 거 아닙니까? 그럼 국정원이 정정 보도 신청을 하세요. 그리고 아니면 방심위에 제소를 하시던가. 그래서 오보가 나오면 법적으로 그 사과를 하고 반론이든 정정 보도를 하도록 돼 있습니다. 그렇게 정상적인 절차를 밟으면 되는데 방송통신심의위원회는 청와대가 나오는 거예요? 절차상 국가기관이 직접 제소해가지고 하는 방식이 아닙니다. 방송통신심의위원회는 불만 접수의 처리의 방식으로 이제 진행은 되는 거기 때문에요. 그거는 뭐 물론 뭐 나중에 조선일보입니다. 이 국정원 갔다는 거는 뭐 예를 들어 방송 그러면 보도가 아니고 방송심의위가 아니라 그거는 국정원이 할 수 언론중재위나 있습니다. 뭐, 예, 뭐 언론 그런 중재에서 방식으로 할수 진행이 있습니다. 의원님께서 예, 마치 뭐 조선일보 입장을 두둔하시는 것처럼 비치는 걸 저희도 원하지 않고요. 그런 입장도 아니신 건데 말씀처럼 이제 과거의 관행에 매몰되지 말고 앞으로 가자라는 취지는 공감합니다. 그런데 말씀 중에 이제 제가 좀 의아했던 부분은 과거의 관행에서 벗어나자고 하시는데 과거의 관행에서 비롯된 트라우마를 그것도 주관적인 판단에 의거해서 청와대가 이렇게 나서면 이런 일이 생길 수 있다. 언론을 취소할 수도 있고 세무조사를 할 수도 있고 국정원을 통해 가지고 무슨 예를 들면 압박을 할 수도 있고 이런 우려를 하시는 거는 과거에 조선일보가 생각했던 또 올바른 정권의 모습 이런 거하고도 안 맞을 것 같고요. 그런 거라면 오히려 문제점을 지적하는 것도 오보는 오보대로 확실하게 인정하고 정정하면서 단지 우리가 이런 솔직한 태도를 보이는데도 불구하고 권력이 작동하는 거는 우리는 단호하게 거부하겠다. 이런 태도가 맞는 것이지. 그냥 아니 우리는 잘못한 거 없다. 이렇게 되면 과거의 관행에서 이렇게 떨어질 수 있는 건가요? 아니 지금 저는 제3자입니다. 그렇죠. 지금 청와대하고 조선일보가 서로 주장을 하고 있지 않습니까? 그러니까 그것은 정상적인 절차를 거쳐서 결과를 지켜보자는 네, 우리가 네, 네. 지켜보면 네, 네, 됩니다. 예, 동의할 수 있습니다. 그다음에 또 하나는 언론 탄압을 지난 보수 정권 박근혜 이명박 정부만 우선 권력자들은요 언론에 대한 이해가 굉장히 부족합니다. 이것은 보수 진보를 떠나서 권력이라는 것은 다 이 언론은 자기들이 좋은 기사를 써주기를 원하고 나쁜 기사에 이게 싫어하는 게 다 모든 권력자들이 심리 상태입니다. 물론이죠. 자, 그래서 DJ 때 남북 회담에 반대한다는 이유로 조선, 동아, 국민, 중앙 4개 사주를 다 구속을 시켰습니다. 그러니까 이런 우리 악순환을 이제는 끊자는 거죠. 결론. 제가 결론 냅니까? 네, 네. 가장 일반적인 입장에서. 네. 네. 의원님 자꾸 울먹거리지 마시고 네, 제가 좀 마음이 너무 아픕니다. 근데 뭐 제가 볼 때는 양념이신 것 같아요. 재밌게 지금. 예. 시청률 올리시라. 맞습니다. 예. 이제 조선일보가 고춧가루 뿌리듯이 저도 양념처럼 이거는 이렇게. 제 네. 얘기의 스타일입니다. 아니, 그러니까, 예, 양념. 남을 설득시키는 네, 네. 스타일이니까. 네. 예. 그 우리 의원님께서 그 언론 탄압에 대해서 굉장히 목소리를 많이 높이셨는데 이런 얘기하면 또 울먹거리실 것 같아서 조심스러운데 사실 또 울먹거리겠습니다. 사실 이제 의원님이 얼마 전에 그 조선일보에 그 편지 하나 보내지 않았습니까? 그렇죠. 공개 공개 편지. 예, 주필 예. 해임시키라고. 예. 그게 저 같은 사람이 볼 때는 상당히 언론 탄압처럼 비춰지거든요. 야당 초선 의원이 굉장히 그렇게 세게 보이십니까? 그리고 아유 의원님 그 친정이신데. 아니, 자, 헌법기관이 제 그 공개 편지를 다 읽어보셨어요? 처음부터 끝까지 한 3페이지 되는데 좀잘 읽어. 다 안 읽어보셨죠? 저요? 예. 여기 읽어보실래요? 지금이라도 읽어보시고 네. 그것이 언론 탄압인지 네. 친정에 대한 애정과 충정인지 조선일보가 기존의 논조를 계속 굳건하게 유지했으면 좋겠다라는 충정인지 그것이 언론 탄압인지 한번 읽어보시고 판단을 아니 근데 해주시면 실제로 그 좋겠습니다. 양상훈 주필의 논조가 많이 바뀌었어요. 우리 저 의원님이 편지 하나 넣고 나서. 그 북미회담 다음에는 또 원위치 됐다고 또 어느 또 칼럼리스트나 기사에 또 그렇게 그러면 났더라고요. 기존 논조가 있긴 있는 거네요, 그죠? 그럼요. 저희가 언론 전문가들 아닙니까? 그러니까 기존의 논리가 쭉 있는 거죠. 기존에 좀 논리가 있고 조선일보의 논리가 있고 한겨레 신문의 논리가 있습니다. 미디어에는 이게 보수의 논리가 있고 진보의 논리가 있습니다. 저는 이것이 어느 한쪽이 반드시 옳다 틀리다라고는 안 봅니다. 예를 들어서 세금을 올리자는 것도 세금을 올려서 복지를 늘리자는 것도 국민을 위한 거고 세금을 낮춰서 기업들을 더 활성화시켜서 일자리를 늘리자고 하는 것도
국민을 위한 겁니다. 하나의 네. 방법론의 차이일 거지 보수가 선이고 진리고 저는 좌파는 또 진보 좌파는 그것이 반대다. 저는 이렇게 안 봅니다. 한겨레 논리가 있고 조선일보의 논리가 있습니다. 그 제가 그 썼지만은 양상훈 주필의 칼럼을 보고 한겨레 신문을 보고 있는지 깜짝 놀라셨다. 예, 이렇게 그 표현했습니다. 기존의 논리가 뭐냐면은 이제 대화파와 이제 대북 압박파의 이제 논리인데 그 과거에 이제 대화를 하는 여러 가지 이제 협상파들의 논리가 뭐냐면은 그거는 공통적입니다. 북한은 절대 핵을 포기하지 않을 것이다. 그것은 자기의 정권의 생명과 같은 거기 때문에 절대 놓지 않을 것이다라는 그 공통적인 전제 하에서 이제 이건 뭐 대북 문제이기 때문에 좀 이제 복잡하게 갑니다만은 조금 이제 설명을 드리자면 그러나 이렇게 이제 뭐 햇볕 정책 같은 걸 이렇게 하다 보면 결국 이제 이렇게 옷을 벗게 되고 자유와 뭐 여러 가지 이제 그 세계적인 정보가 이렇게 그 북한에 들어가면 결국 북한도 개방이 되고 혹은 또 독재 정권이 무너질 수도 있고 이제 과거의 아랍의 봄처럼 이제 그렇게 그게 세계사적인 흐름 아니냐 그것이 이제 대화파들의 논리고 이제 한겨레 신문의 논리라고 저는 이해하고 있습니다. 이제 반대는 우리가 햇볕 정책을 지난번에 해봤지 않느냐. 북한은 정말 특수한 곳이다. 햇볕 정책을 했지만 노무현 때 몇 조, 또 DJ 때 몇 조가 들어가서 결국 그것이 핵무기와 미사일로 돌아왔다. 그러니까 또 북한은 그렇게 햇볕을 쬐다고 해서 쉽게 북한의 독재 정권이 붕괴되는 그런 시스템이 아니다. 그리고 개성공단이나 금강산 같은 곳으로 해서 많이 지원을 했지만 결국 돌아오는 것은 연평도 포격이나 천안함 폭침 아니냐. 그러니까 이런 논리가 팽팽하게 대립하고 있습니다. 그러니까 저는 한쪽이 저는 더 맞다고 생각하지만 저는 그 반대쪽에 있는 분들이 저는 진리가 아니다라는 생각 아닙니다. 결국은 누가 맞을지는 결국 역사가 나중에 이 물론. 판단을 할 겁니다. 그러니까 서로 주장을 하는 겁니다. 저는 조선일보 논조는 조선일보 논조다워야 되고 또 저 한겨레 논조는 한겨레 논조다워야 된다고 생각합니다. 그러면 미국에서 네, 미국 정부에서 이 대북 주요 한국 관계 그 정책을 결정할 때 자유한국당의 입장을 봅니다. 다 미국 대사관에서 다 번역해서 다 백악관을 보냅니다. 그리고 여당의 입장도 지금 민주당 입장도 보죠. 그리고 한겨레 입장도 보고 조선일보 입장도 봅니다. 그래서 그 많은 국민 전체를 다 5천만 국민을 다 여론을 파악할 수 없기 때문에 미국 정부에서는 그렇게 이렇게 그 몇몇 포인트를 집어서 이렇게 늘 디스커션 하는 거죠. 그래서 북한하고 협상을 할 때 어느 정도 양보를 할 것인가, 어느 정도 양보를 하면 미국 의회가 받아들일 거냐, 한국 국민들이 받아들일 거냐, 한국의 보수층, 뭐 그동안의 주류층, 지금은 아닙니다만은 그런 층들이 이런 것을 다 감안을 해서 결정을 하는 거죠. 그래서 어떻게 보면 논리가 팽팽하게 이렇게 다가왔는데 조선일보가 갑자기 한겨레식의 그런 그 햇볕 정책식의 논리로 바뀌었다는 거죠. 저는 그것이 안타깝다는 거죠. 그래서 그것은 기존의 조선일보 논조가 아니다. 그래서 제가 전직 사원으로서 사장님 이거는 아니지 않습니까? 좀 이렇게 제가 충정으로 편지를 쓴 겁니다. 전직 사원이실 뿐만이 아니라 현직 국회의원이시잖아요. 현직 국회의원인데요. 예. 야당이 힘이 정말 미미합니다. 물론 이제 뭐 힘의 차이는 예, 있지만 예. 헌법기관이시고 그래서 그렇죠? 예. 당랑거철이라는 표현이 있죠. 이 수레를 사마귀 한 마리가 가로막고 있다. 저는 그 너무 심정 겸손하신 것 아닌데 같아요. 저는 그 심정으로 썼습니다. 그래서 예. 이제 저에 대한 뭐 비판도 제가 잘 봤습니다. 그러나 견지망월이라는 말이 있지 않습니까? 제가 달을 가르쳤습니다. 조선일보 논조가 저는 동의할 수 없다. 저는 이걸 좀 예. 여쭤보고 싶어요. 예. 그러니까 의원님이 가지고 계시는 저널리즘의 원칙상 정치권이나 권력을 가진 집단이 사실관계를 가지고 팩트를 수정하라고 요구하는 것과 논조를 지적하면서 논조를 바꾸라고 요구하는 것과 어떤 것이 더 언론 자유에 위협이 된다고 보시는 겁니까? 제가 논조를 뭐 바꿔라 요구한다기보다도 저는 동의할 수 없다. 조선일보의 아니, 기존 지금 말씀하셨잖아요. 논조가 한겨레 논조로 왜 얘기하느냐. 제가 보기엔 그것도 그러니까 아니던데. 저는 반대하고 그러니까 원래 논조를 유지해 달라고 제가
부탁을 드린 겁니다. 읍소를 한 겁니다. 근데 읍소라고 제가- 하시기에는 표현이 세셨어요. 이중인격자다. 표현을 해야 핵심 보수다. 그 이거는 파면하라 뭐 이런 얘기를 하셨는데 그 정도 써야 요즘 언론들 언론들이 파면하라고 하면 그 정도 써야. 자, 제가 그렇게 파면하라고 한다고 해서 파면할 조선일보도 아니고요. 네. 제가 1인 시위를 한 겁니다. 이 주필 이런 글 저는 반대하니까 파면하세요. 마치 노조원이 조선일보 앞에 가서 1인 시위 하듯이 제가 한 겁니다. 그러니까 의원님은 그걸 너무 가지고 약하시고 청와대는 너무 세고의 그런 그거는 차이를 팩트고 근데 저보다 훨씬 세시잖아요. 객관적인 뭐 세고 그건 그러니까 아니죠. 그러니까 이런 미디어라든가 방송에 관련된 정책을 정할 수 있으시는 입법권을 가지고 계신 이 정도 얘기는 위원회가- 제가 국회 시스템을 국회의원 한번 하시면 알겠는데요. 저는 뭐 상당히 제가 많이 만납니다. 300명 중에 한 명입니다. 그래도 국회 위원회 입법권을 상당히 다르고요. 예. 지금 과방위에 국회의원이 24명인데 제가 그러니까 24분의 1입니다. 과방위에. 그리고 국회의원은 300명 중에 한 명인데요. 그래도 좀 입법권을 행사할 만한 사람이라면 원내 대표라든지 뭐 원내 수석 부대 정책의장이라든지 좀 이런 간부가 당 되어야 대표도 의원님 편을 드셨잖아요. 당대- 그러면 그거는 함께 뭐 하신 거 아니에요? 그거는 함께 한 거는 저는 그거하고는 별개입니다. 홍 대표 그럼 홍 대표는 개인의 비판 받으셔야 되고 당 대표니까. 아니죠. 홍 대표가 거기에 한 거는 홍 대표의 자유고 홍 대표가 그 문제 지적을 한 건 아닙니다. 의원님 그걸 잘 약간 좀 읽어보시고. 스텝이 꼬이는데 의원이 인정하고 가시죠 그냥. 전혀 인정할 수 아, 없습니다. 아닙니까? 네. 스텝을 꼬였다는 말도 굉장히 모욕적으로 뭐 들리네요. 죄송합니다. 예, 예. 뭐 제 생각에는 저는 그러니까 이거 뭐 굳이 이게 좀 양비론일 수는 있겠습니다만 저는 국회의원께서 특정 그 신문사에 주필을 파면하라라든가 제 글도 안 읽어보셨잖아요. 제 글도 안 읽어보고 스텝이 꼬였다 뭐 그런 말씀은 저는 아니, 다 전혀 읽고 동의할 오셨습니다. 예, 예. 아닙니다. 아니, 예. 저는 실제로 다 예. 읽어봤고요. 그리고 굉장히 관심이 가는 사안입니다. 예. 그리고 말씀대로 이렇게 그러실 지금까지 것 얘기하신 거는 충분히 충정이 느껴지는 거고 예, 예. 실제로 보수에 대한 어떤 예, 감사합니다. 충고를 예. 하신 거잖아요. 예, 뭐 그럼요. 저는 예. 충분히 그런 발언 하실 수 있다고 봐요. 예, 예. 그렇기 때문에 사실 물론 권력의 차이라든가 개연성의 차이는 있지만 청와대가 거기에 대해서 입장을 밝히는 것과 그다음에 국회의원이 어떤 보수 지지에 대해서 입장을 밝히는 것은 이례적이지만 있을 수 있는 일이라고 생각을 합니다. 그러나 그 규모의 차이가 예. 그 힘의 차이가 저는 청와대가 아마 1000이라면 제가 한 10 정도 될까요? 5 정도 될까요? 그 무게가 다르다는 점은 인정을 하셔야죠. 만약에 한겨레가 뭐 한겨레 논조를 잃고 조선일보 틱하게 갔다. 그러면은 파면하라 뭐 이렇게 제 집사람이 한겨레 팬입니다. 수십 년간 보고 있고요. 저희 집에 신문을 2개 보고 있습니다. 조선일보, 한겨레 신문. 그건 저희 집에 한번 확인해 보시면 알 텐데. 아, 그래서 그래서- 한겨레하고 항상 비교를 하시는 예, 거구나. 그래서 네. 한겨레 아침에 그 평양 그 회담 오보도 제가 새벽에 발견했죠. 네. 예, 근데 시내판에는 또 바뀌었더라고요. 근데 저희 집사람은 그 CBS 기자 출신이고 아. PD 출신입니다. CBS PD 출신이고 저하고는 정치적인 생각이 많이 다릅니다. 근데 집사람이 기대하는 한겨레 기대하는 게 있어요. 근데 그게 바뀌었다. 그러면 집사람이 독자 입장에서 그렇게 비판할 수 있는 거죠. 저도 조선일보에 누구보다도 많은 애정과 제가 30년 동안 땀을 바쳤기 때문에 조선일보가 누구보다 잘 되기를 제가 기대하는 사람입니다. 그런 독자의 충정으로 입장이셨다. 예, 의원의 입장이 충정으로 아니었다. 이해를 해주시면 될 것 같습니다. 네. 네. 더 하실 말씀. 아니 뭐 의원님이 오늘 뭐 하여튼 저 진지하게 네. 그 소회를 밝혀주셔서 저희로서는 상당히 깊이 있게 들었고요. 또 뭐 감사합니다. 솔직하게 말씀해주신 것 같아서 감사합니다. 네. 지금 뭐 약한 야당이라고 말씀하시면 야당 입장에서 또 KBS에 하고 싶으신 말씀 좀 마지막으로. 예, 나중에 편집될 수도 있지만, 예, 네. 예, 또 다르게 예. 공개 편지를 쓰시고 여기는 아직 파면시킬 사람은 없죠. 아직 그까지는 제가 생각을 못 하고 왔습니다. 아, 네. 예. 다음번에 준비해 오셔서 또 예, 예. 쓴소리 많이 해주시기 바랍니다. 예. 오늘 나와주셔서 네, 네. 좀 서운하신 것 같아서 한 말씀 드리면 예, 예. 다음 총선 때 제가 찍어드리겠습니다. 대구로 이사 오십시오. 저 서울 시민입니다. 네. 이사 오십시오. 아름다운 마무리라고 해야 될지 모르겠는데 오늘 나와주셔서 고맙습니다. 예, 감사합니다. 네. 예, 아유 고생하셨습니다. 아유 고생 바쁘신데. 많으셨습니다. 의원님 저는 시켜서 하는 거예요. 아, 진짜 저 아무것도 몰라요 저는. 아, 네, 너무 진지하게 얘기해 주셔서 네, 감사합니다. 감사합니다.